세랑아 내일 내일 저거 가지고 자자 세랑이가 알았지? 오늘 오빠가 저거 먼저 하기로 했잖아 세랑아 세랑아 깡총이 가지고 자자 알았지? 슬퍼? 저거 엄마 거잖아 오늘 오빠가 하루가 먼저 자고 가지고 알았지? 내일은 세랑이 아니 뭐 엄마가 세랑아 엄마가 막 차은색으로 좀 걸릴거야 뭐라고 세랑아 그거만 같이 하라고 준거하실거야 엄마 오늘 세일자 달려있다 오는데 말도 같이 하라고 준거 같아 조용히 해 조용히 해 조용히 해 박세가 우유는 내가 맘을 구주신다고 하는건데 알았어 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 엄마가 가지고 놀라고 했었는데 안주잖아 오빠가 줄거야 이제 오늘만 가지고 있다가 내일은 세랑이 줄까? 우리 이제 아빠, 오빠, 오빠 엄마가 가시다가 나한테 세랑이한테 갖다 줄까? 나한테 인형 좀 줘 알았어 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 오빠 자면 새랑이 줄게 알았지? 새랑이 줄게 놀거야 알았어 숨기지 말라고 숨기지 말라고 이미 새랑이가 양보했잖아 너 혼자 하라고 준거 아니야